ตัวผู้ ว้า อ้วนดีคักนะ ตัวนี้ โอ้ นั่นแม่เพิ่นตัวดำ แม่กับลูกสามสี่ตัวเลยเดี๋ยวนี้ สูงอยู่ 132 33 มีเนื้อแน่อยู่ บ่ฮ้ายเด้อเอื้อย โอ้ ตัวนี้ฮ้ายบ่ ห่วย มันสิขึ้นรถได้ โอ้ นี่ตัวแม่ ตัวแม่นั่นลูกตัวนั้น โอ้ย มักแต่งัวบ่ฮ้ายนี่แหละ อ้วนดีอยู่ตัวนี้ ตัวนี้แม่เพิ่น โอ้ เจอย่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 อ 132 33 บ้านจำปาน่วงครับ ขายของอยู่ตลาดวัดไผ่นี่แหละ ขายอาหารตามสั่งกับพวกผ้าไหม นี่ 130 โอ้ จ่อยเนาะตัวนี้ โอ้ย เฟื่องหญ้าบ่ถึง โอ้ ลูกเพิ่นตัวนู้น ตัวแดง ผสมพ่อเดี๋ยวบีบบ่นี่ บ่ อัน ตัวผู้ ลูกตัวผู้ โอเล่ เล่ จักเดือนละซ้ำนี่ สองสามเดือน สองเดือนกว่า เกือบสาม เออ คันแม่มันมีนมคือแถวพวกนั้นมันสิอ้วน กินนมน้อยๆ แต่ก็ซื้อหัวอาหาร อันนมมาให้แม่เพิ่นอยู่ แต่ก็ลูกก็คือเก่า สามโคมแล้วจักบาท ยังว่าบ่ฮู้เว้า โอ้ย บ่ฮู้เว้าจั่งใด โอ้ย ต้องไปถามเขาก่อน ถามไผ ถามผู้ที่เลี้ยงคือกันนั่นแหละ โอ้ย เฮ็ดจั่งใดแบบผมสิฮู้ว่า มีเบอร์โทรบ่ มีอยู่เบอร์โทร แต่หลานมันแล่นโพดโทรศัพท์ แน่ อยู่นำหลาน เฮ็ดจั่งใดมันสิได้ซื้อขายกันบัดนี้ โอ้ย สามตัว ยังบ่ฮู้หม่องเอาอยู่ ไปหยอดน้ำกรดแล้วเพิ่น อยู่บ้านเซไปนะครับนะ เป็นบ้านสุดท้ายของประเทศไทยเลยนะครับนะ เลยไปหั่น 12 13 กิโลก็ฮอดช่องสะงำแล้วนะครับ เจ้าผู้นี่ไว้ได้อยู่ ตัวนั้นก็โค้งใหญ่อยู่ ข้างหน้าเป็นอ่างเก็บน้ำนะครับนะ ตัวนี้เป็นสาว อ่ะ พี่น้อง เดี๋ยวสิไปเลาะก่อน มื้อนี้ก็ถ่ายบรรยากาศเดินทาง มื้อนี้มาหมู่บ้านสุดท้ายเลยนะครับ ของประเทศไทยเลยนะครับ ติดทางชายแดนช่องสะงำนะครับนะ บ้านเซไปพี่น้อง บรรยากาศส่วนมากก็เป็นสวนทุเรียนครับ สวนยางนะครับนะ อันนี้เพิ่นคนตกปลาสองคน อู้ย อ่างเก็บน้ำ ว่าผู้ประมาณ มันบ่ฮอดปีเนาะ นาเนาะนี่เนาะ งัวนี่ ขั้วงัวซ้ำนี่บ่ฮอดปีบ่นี่ เออ ประมาณ 10 เดือน สูง 115 นี่ล่ะ รอดีอยู่ เอาเท่าใดก็ 10,000 9,000 เนาะ โอ้ พอดี พอดีแหละ เดี๋ยวผมสิ อันนี้ไว้ รอดเก้าบ่ได้บ่ โอ้ย โอ้ย ให้หลานไปเล่มแหน่ ค่ารถ ค่ารถ ค่าลา เออ เออ ว่าหลังมันแอ่นหน่อยๆ นี่ อ่ะ นี่ถ่ายไว้ 9,000 โอ้ แล้วบ่ฮอดดอก สี่โต เพิ่นสิเอา 55,000 นี่ตัวที่สอง โอ้ มันเป็นแม่ลูก แล้วนี่สูง 130 บวกอยู่ 35 อยู่ 33 34 35 เอา บ่ได้ถ่ายเบิ่งเนื้อดากมัน เข้าไปบ่ได้ นี่ สี่ตัว 55,000 แต่แห่งสองตัวนี่ก็ฮ้องไว้ 25,000 นี่ลูก มันแม่นแม่ลูกมันได้น้อยใหญ่เนาะ ลูก แม่ลูกแท้ โอ้ แม่ลูกเลี้ยง เลี้ยง โอ้ ซื้อมาตั้งแต่ท้อง เพราะว่าผมคุย จ้า ซื้อมาแต่ท้อง คุยกับเพิ่นอยู่ ซื้อแต่ท้อง ได้ลูกเล่ ลูกตัวเมีย ต้มตัวผู้ นี่ตัวที่สามเป็นแม่ลูก ตัวนี้สมเทียม เออ นี่อีกตัวหนึ่ง สี่ตัว อยากได้ 55 เดี๋ยวเบิ่งท้ายก่อน เบิ่งเนื้อ โอ้ หลังมันแอ่นๆ ยอ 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 ท้าย โอ้ย เดี๋ยวบ่ชัด บ่ชัด สูง 140 142 นี่แหละ เอ้ย บ่แม่น 145 ปี 22 เดือน อีก 2 เดือน 2 ปี เขาเลย เอากระดูกใหญ่เนี่ย หนังกะสีหวาง หูถึงปากพอดี มึงถ่ายก่อน เดี๋ยว ฮะ หมดอิด เอ้ย เราเลี้ยงมันบ่ใหญ่แล้ว มันเป็นงัวไทยก็บ่ใหญ่เลยพี่น้อง มันก็ส่ำนี่แหละ อยากได้ 12,000 หญ้าหลายเด้ ปลูกหญ้านะครับนี่ หญ้าหลายก็บ่กิน พยาธิหลายแล้วบ่ได้ฉีดยานี่ 12,000 เนื้อก็บ่มีนะครับ ฮ่า ไปเบิ่งความยาว เบิ่งท้าย อ๋อ ยอ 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 เบิ่งท้าย ยอ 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 เดี๋ยวเบิ่งท้ายกัน เดี๋ยวเบิ่งท้ายให้ ท้าย